మంచిగా వ్యాపారం నడవాలమ్మా. వాడికి అడుక్కోవాలి, అమ్మ దగ్గర అడుక్కోవాలి. లోపలన్నీ వేరే దేవుళ్ళ కాదు దండం పెట్టాలి, అమ్మవారి దగ్గర అడుక్కోవాలి. అమ్మని అడుక్కోవాలి, అన్నం పెట్టి అమ్మ అమ్మ కూడా అడుక్కుంటేనే ఇస్తారు. అందుకంటే అమ్మవారి దండం పెట్టుకొని అడుక్కో. అమ్మ పట్టణాది కనకదుర్గాయ నమో నమః. ఓం గాత్యాయనాయ ప్రదక్షిణ చేసుకోండి. ఓం జానికాంత బాబాంచ జన్మాంతర నాందాన్ బాబు బాబా నందానాం బాబాత్ మా బాబదంబర రాయమాం కృపయా శరణాయ లోతులన్యదా శరణం నాథులమే రక్ష రక్ష జనార్దన రక్ష రక్ష పరమేశ్వరి పరమేశ్వర శ్రీ గణదుర్గాదేవత आत्मस्कारां नोर्मयामि पूजां चित्रं नोर्मयां गीतं नोर्मयामि राजोपचार विष्णुपचारः पूजां नोर्मयामि। जय बोलो कनकदुर्गा भगवान माता की जय, विष्णुपाल माता